大家好，今晡日是正月20天春日，也是全国客家日。乡下来讲，阿美话，上马按用好水马，上马按用好水马。自近几年唔变下，三万爱归东研究沙。乡下来讲阿美话，上马按用好水马，自近几年唔变下，三万改动研究沙，咯嗨呀咯哩嗨呀，嘿呀咯哩嘿，嘿呀咯哩嘿呀哩咯嗨呀咯哩嗨。恩主说。